초록색 기차, 초록색 버스 버스! 로기 버스 이게 녹인데 왜 녹일색을 발라줘야 돼? 초록색이 초록색을 바르면 잘 보일까? 세차해야겠다 세차하면 이 헬차로 배야 되지 아니, 버스도 세차해야 될 것 같아 무거진 거 먹어야 안 돼! 쓰러졌어 안 돼! 끝! 이제 끝! 이제 바퀴벌레야, 끝! 먹어 엄마 근데 여기 헬탕마을이야 헬탕마을 엄마 멋지겠어, 이 헬탕마을 헬탕마을 삐 엄마, 나 젤리! 젤리 여기 하나 더 있어 근데 그거 안에다 뱉은 거야 개구야 저리 여기 하나 더 있어